ശ്രീമദ് ഭാഗവതം സ്കന്ധം 8 അധ്യായം 8. അത് അഷ്ടമോധ്യായക. ശ്രീശുകോവാച. ഓം നമോ ഭഗവതേ വാസുദേവായ ശ്രീകൃഷ്ണായ പരമാത്മനെ നമഃ. പീതേ കരേ വൃഷാംഗേണ പ്രീതാസ്തേ അമരദാനവാഹ മമന്തുസ്തരസാ സിദ്ധം കവിർദാനി തതോ അഭവത്. താമത്രിഹോത്രീ മൃഷയോ ജഗുഹുർബ്രഹ്മവാദിനഃ യജ്ഞസ്യ ദേവയാനസ്യ മേദ്യായ കവിഷേ നൃപ. തദവോച്ചൈഃ ശ്രവാ നാമ ഹയോ അഭൂചന്ദ്രപാണ്ഡുരഃ തസ്മിൻ ബലിഃ സ്പൃഹാം ചക്രേ നേന്ദ്ര ഈശ്വര ശിക്ഷയാ. തദാ ഐരാവതോ നാമ വാരണേന്ദ്രോ വിനിർഗതഃ ദന്തചതുർഭിः ശ്വേതാദേർ ഹരൻ ഭഗവതോ മഹിം. കസ്തുഭാഗ്യമബുദ്രത്നം പത്മരാഗോ മഹോദദേഹേ തസ്മിൻ ഹരിഹേ സ്പൃഹാം ചക്രേ ഭക്ഷോ അലങ്കരണേ മണോ. തതോ അഭവത് പരിജാതഃ സുരലോകവിഭൂഷണം പുരയത്യർത്ഥിനോ യോ അർത്ഥൈഃ ശശ്വദ്ഭുവേ യഥാ ഭവാൻ. തതശ്ച സരസോ ജാത നിഷ്കകണ്ഠ്യഃ സുവാസസഃ രമണ്യഃ സ്വർഗിണാം ഫൽഗു ഗതിലീലാവലോകനൈः. തതശ്ച വിരഭുത്സാക്ഷാത്രി രമാ ഭഗവത്പരാ രഞ്ജയന്തി ദിശഃ കാന്ത്യാ ബിന്ദുൽ സൗദാമിനി യഥാ. തസ്യാം ചക്രുഃ സ്പൃഹാം സർവേ സസുരാസുരമാനവാഃ രൂപൗദാര്യവയോ വർണ്ണ മഹിമാക്ഷിപ്ത ചേതസഃ. തസ്യ ആസീനമാനിന്യോ മഹേന്ദ്രോ മഹദത്ഭുതം മൂർത്തിമത്യഃ സരിശ്രേഷ്ഠ ഹേമകുംഭിർജലം ശുചി. ആഭിഷേചനികാ ഭൂമി രാഹരൽ സകലൗഷധിഃ ഗാവക പഞ്ചപവിത്രാണി വസന്തോ മധുമാധവോ. ഋഷയഃ കൽപ്പയാഞ്ചക്രൂരഭിഷേകം യഥാവിധി ജഗുർഭദ്രാണി ഗന്ധർവ നഡ്യജാനനുദുർജഗുഃ. മേഘാമൃദംഗപണവ മുരജാനക ഗോമുഖാൻ ധനാദയൻ ശംഖവേണു വീണാതോമൂലനിഃ സ്വനാൻ. തതോ അഭിഷേഷുജിർദേവീം ശ്രിയം പത്മകരാം സതിം ദിഗിപികാ പൂർണ്ണകലശൈഃ സുക്തവാകിർദിജേരിതൈഃ. സമുദ്രകാപീതകൗശേയവാസസി സമുപാകരത് വരുണഃ സ്രജം വൈജയന്തിം മധുനാമത്തഷഡ്പദാം. ഭൂഷണാനി വിചിത്രാണി വിശ്വകർമ്മ പ്രജാപതിഃ ഹാരം സരസ്വതി പത്മമജോ നാഗാശ കുണ്ഡലേ. തദകാകൃതസ്വസ്തയ നോത്പലസ്രജം നദദ്ദിരേഫാം പരിഗൃഹ്യ പാണിനാ ചചാലവക്ത്രം സുഖപോലകുണ്ഡലം സപ്രീഡഹാസം ദദതി സുശോഭനം. സ്തനദ്വയം ചാതികൃശോദരീ സമം നിരന്തരം ചന്ദന കുങ്കുമോഷിതം. തതസ്തതോ നൂപുരവഗു സിഞ്ചിതേർ ദിസർപ്പതി ഹേമലദേവ സാ ബഭൗ. വിലോകയന്തി നിരവധ്യമാത്മനഃ പദം ധ്രുവം ചാവ്യഭിചാരി സദ്ഗുണം. ഗന്ധർവയക്ഷാസുരസിദ്ധചാരണ ത്രൈവിഷ്ടവേയാദിഷു നാന്വവിന്ദത. നൂനം തപോ യസ്യ ന മന്യു നിർജയോ ജ്ഞാനം ക്വചിത്തച്ഛന സംഗവർജിതം. കശ്ചിന്മഹാം തസ്യ ന കാമനിർജയഃ സ ഈശ്വരഃ കിം പരദോ വ്യവാശ്രയഃ. ധർമ്മഃ ക്വചിത് തത്ര ന ഭൂതസൗഹൃദം ത്യാഗഃ ക്വചിത് തത്ര ന മുക്തികാരണം. വീര്യം ന പുംസോ അസ്ത്യജ വേഗനിഷ്കൃതം ന he ദ്വിതീയോ ഗുണസംഗവർജിതഃ. क्वचिच्चिरायोर्न हि शीलमङ्गलं क्वचित्तदप्यस्ति न देद्यमायुषः। यत्रोभयं कुत्र जसो अप्यमङ्गलः सुमङ्गलः कञ्चन काङ्क्षदेहि माम्। एवं विमृश्य व्यभिचारि सद्गुणैर्वरं निजैकाश्रयदा अगुणाश्रयम्। वव्रे वरं सर्वगुणैरपेक्षितं रमा मुकुन्द निरवेक्षमीप्सितं। तस्यां सदेश उषधि नवकञ्जमालां माद्यन्मधुव्रतवरुदगिरो बगुष्टां तस्थो निधाय निकटे तदुरः स्वधामा स्रवीडः सा विकसन्नयनेन यादा। तस्याः श्रियस्त्रिजगदो जनको जनन्या वाक्यो निवासमकरोत्परमं विबुधेः। श्रीः स्वाहा प्रजाः सकरुणेन निरीक्षणेन यत्र स्थिते दयद साधिपतिं त्रिलोकान्। शङ्खतुर्यमृदङ्गानां वादित्राणां पृथुगो स्वनः देवानुगानां शस्त्रेणां नृत्यतां गायतामबुधे। ब्रह्मशूद्रां गिरो मुख्याः सर्वे विश्वसिजो विभुं ईडिरे अभिदद्दैर्मन्त्रैस्तल्लिङ्गैः पुष्पवर्षिणः। श्रियाभिलोकिता देवाः सप्रजापदयः प्रजाः शीलादिगुणसम्पन्ना लेभिरे निर्वृतिं परां। निके सत्त्वा लोलुभा राजन् निरुद्योगा गतत्रभागा यदा चोपेक्षिता लक्ष्म्या बभूवुर्दैत्यदानवाः। अदासीद्वारुणी देवी कन्या कमललोचना असुरा जगृहुस्तां वै हरेरनुमदेन ते। अदोदधिर्मत्यमानात् काश्यपैरमृतार्तिभिः उदतिष्ठन्महाराज पुरुषः परमाद्भुतः। दीर्घपीवरदोर्दण्डः कम्बुग्रीवो अवरुणेषणः श्यामलस्तरुणः स्रग्गी सर्वाभरणभूषितः पीतावासा महोरस्कः सुमृष्ट मणिकुण्डलः स्निग्ध कुञ्जितकेशान्तः सुभगः सिंहविक्रमः अमृतापूर्णकलशं बिभ्रद्वलय भूषितः स वै भगवतः साक्षादिष्णुरंशां च सम्भवः। धन्वन्तरीरिति ख्यात आयुर्वेद दिगिज्यभाग् तमालोक्य सुराः सर्वे कलशं चामृताभृतम्। लिप्सन्तः सर्ववस्तुनि कलशं तरसाहरन् नीयमाने असुरैतस्मिन् कलशे अमृतभाजने। विषण्णमनसो देवा हरिं शरणमाययुः इति तद्दैन्यमालोक्य भगवान् मृत्यकामकृते। माकीर्त्यदामिदो वर्तन्वः साधयिषे स्वमायया मिदः कलिरभूतेषां तदर्थे तर्षचेदसाम्। अहं पूर्वं न त्वं न त्वमिति प्रभो देवाः स्वं भागमर्हन्ति ये तुल्याया सहेदवः सत्रयाः इवैतस्मिन्नेष धर्मः सनातनः इति स्वान् प्रत्यषेदान् वै दैदेया जातमत्सराः। दुर्बलाः प्रबलान् राजन् गृहीतकलशान् मुहुः एतस्मिन्नन्तरे विष्णुः सर्वोपायविधीश्वरः। योषिद्रुवमनिर्देश्यं ददार परमाद्भुतं प्रेक्षणीयोत्पलश्यामं सर्वावयसुन्दरं समानकर्णाभरणं सुखबोलोन्नसाननं नवयौवननिर्वृत्त तनभारक्यशोदरं मुखामोदानुरक्ताले दंकारोदिग्नलोचनं बिभ्रत्स्वकेशभारेण बालामुत्फुल्लमल्लिकां सुग्रीवकण्ठाभरणं सुभुजाङ्गदभूषितम्। വിരജാംബര സംവേദ നീതംബദിവശോഭയ കാഞ്ച പ്രവിലസദ്വൽകുച്ചല ചരണനൂപുരം സ്രവേടസ്മിത വീക്ഷിപ്ത ഭ്രൂ വിലാസവലോകനൈः ദൈത്യയുധവച്ഛേദസ്സോ കാമമുദീപയൻ മുഹുഃ. ശ്രീഹരയേ നമഃ. ശ്രീഹരയേ നമഃ. ഇതി ശ്രീമദ്ഭാഗവതേ മഹാപുരാണേ പാരമഹംസ്യാം സംഹിതായാം അഷ്ടമസ്കന്ധേ ഭഗവന്മായോപലംബനം നാമാഷ്ടമോ അധ്യായഃ. സർവത്ര ഗോവിന്ദനാമ സങ്കീർത്തനം. ഗോവിന്ദ ഗോവിന്ദ.